ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์ข้าเจ้า น้อมไหว้สาปุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระ เจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่ง ตลอดจ๋นเถิงครูบาอาจ๋ารย์ต้านเจ้า ป้อแม่ปี้น้องญาติธรรม แฟนรายก๋านของป้ออาจ๋ารย์ป้อหนานไกรสอน ทุกท่านทุกคน ครับ ผมยินดีต้อนฮับเข้าสู่รายก๋านสะปะเรื่องเมืองล้านนานะครับ วันนี้ก็มาปะป้ออาจ๋ารย์ป้อหนานไกรสอนนะ วันนี้เป๋นก๋านตี้เปลี่ยนเวลา เปลี่ยนเวลานะครับ พระอาจ๋ารย์นะครับ ตี้เปิ้นดูแลสถานีนะครับ เปิ้นบอกว่าเปลี่ยนเป๋น 8 โมงเถิง 9 โมง โอ้ ดีนะ มันเฮาจะได้อู้เจ๊าๆ นะครับ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง รายก๋านสะปะเรื่องเมืองล้านนานะครับ ของป้ออาจ๋ารย์ป้อหนานไกรสอนนะครับ ทุกวันอาทิตย์เนอะ ก็มาฟังกั๋นนะครับ ในเรื่องราวของฮีตของของบ่าเก่า เรื่องผญาภูมิปัญญานะครับ จารีตฮีตฮอยบ้านเฮาเมืองเฮานะ มาฟังกั๋นนะครับ ในคลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ ก็มาฟังกั๋นนะ ทุกวันอาทิตย์เนอะ ของป้ออาจ๋ารย์ป้อหนานไกรสอนนะครับ ก็มาฟังกั๋นม่วนๆ หลายหลากเรื่องราว ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะครับ ตี้ป้ออาจ๋ารย์ป้อหนานไกรสอนได้น้อมนำหื้อกับจาวบ้านจาวเมืองได้ยินได้ฟังกั๋นทั่วปื๊นบ้านล้านนานะครับ บ่เต้าแต่นั้นก็ยังไปฟังตางอินเทอร์เน็ต เฟซบุ๊ก ตางอะหยังเนาะ ตางยูทูบ โอ้โห หลายตี้หลายตาง หลายช่องหลายตางเนาะ ก็ไปฟังไปดูกั๋นได้นะครับ เป๋นโลกยุคดิจิตอลนะ สามารถตี้จะอยู่ต่างประเทศ อยู่มุมไหนของโลกนี้ ไปฟังไปได้ชมกั๋นได้นะ เวลาออกอากาศสถานีวิทยุนี่มา เปิ้นจะมีฮูปเนี่ย มีฮูปอู้ตวย เวลาเหมือนกับเฮาดูทีวี อู้ง่ายๆ เอ้า เหมือนดูทีวีนะ เหมือนกับเฮาดูทีวีเลย มาพระอาจ๋ารย์เปิ้นจะไลฟ์ออกในอินเทอร์เน็ต เฟซบุ๊ก เนี่ย เป๋นสิ่งดีเลย ป้อแม่ปี้น้องท่านผู้ฟังผู้ชมตังหลายนะครับ อันนี้แหละครับ ป้อแม่ปี้น้องท่านผู้ฟังนะ ป้อหนานไกรสอนได้มานั่งอู้จ๋าป้อแม่ปี้น้องเรื่องฮีตของของบ่าเก่า เรื่องผญาภูมิปัญญาเนาะ วิถีชีวิตของคนล้านนาโบร่ำโบราณอย่างนี้เป๋นต้นนะ เอามาอู้จ๋าในห้องส่งสถานี เรื่องของคนเฒ่าคนแก่ เรื่องของไอ้เนี่ย อันนี้เปิ้นฮ้องหยังก็ พระคาถงคาถานี่ เป๋นของเก่าของโบราณ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ของเก่าของโบราณนี่ หายากครับ คนตี้จะไปสืบไปทอดนี่นะ คนตี้จะไปสืบไปทอดว่า โอ้ นี่เน่อ ป้ออุ๊ยแม่หม่อนเฮา ป้อทวดแม่ ครูบาอาจ๋ารย์ต้านเจ้า ตุ๊ปู่ ตุ๊ลุง ตุ๊อุ๊ย หยังเปิ้นได้ทำอย่างอี้มาเน่อ เป๋นคาถงคาถา เป๋นยาสมุนไพรหยังตังหลายนี่ ปื๊นบ้านล้านนาของเฮานี่ สมัยก่อนนี่ บ่ใจ้มีโฮงยงโฮงยาเนาะ เปิ้นจะใจ๊ยาสมุนไพรพ่องนะ เปิ้นจะเอาไปทำยาแก้ยาผงหยังกะยะ เปิ้นทำกิ๋นกั๋นเองในสมัยโบร่ำโบราณนี่ เปิ้นจะมียาแก้ยา เนี่ย อันนี้เปิ้นฮ้องหยังตี้เปิ้นฝนนะ เป๋นยาแก้ เปิ้นฝนใส่บ่าหินนะ ฝนแล้วก็จุ่ม ฝนน้ำจุ่มแล้วเอากิ๋นแก้ไข้อย่างอี้ก็มีนะ นะ แล้วเปิ้นก็ใจ๊พระคาถงคาถาตวยนะ บ่ใจ้ว่าเปิ้นฝนยาแก้ยาผงแล้วเปิ้นบ่ใจ๊ เปิ้นต้องใจ๊นะ ป้อหนานหัน จุมาเต๊อะ ตุ๊ลุงตี้ป้อหนานไปบวชนะ ตี้แม่วางนี่นะ เปิ้นเอาข้าวเย็นนี่ ข้าวเย็นตี้เปิ้นไปตานหื้อวัดหื้อวา เปิ้นจะเอาไปตากนะ ตุ๊ลุงนะ ตุ๊ลุงแปงเนาะ วัดวิมุตติการาม เปิ้นเอาข้าวเย็นไปตาก ป้อแม่ปี้น้องท่านผู้ฟัง เอาข้าวเย็นไปตากแล้ว มันแห้งดีละ เปิ้นจะเอาไปคั่วนะ เอาไปคั่วหม้อขางหม้ออย่างเงี้ย คั่วด้วยถ่านนี่นะ ด้วยหลัวนี่นะ เอาคั่วจ๋นดำขึ้นเรื่อยนะ คั่วจ๋นดำแล้วเปิ้นเอามาแป๋งยาแก้ ป้อแม่ปี้น้องท่านผู้ฟัง ยาแก้นี่หมายความว่ากิ๋นแก้เจ็บต๊อง แก้ปวดต๊องอะหยังตังหลาย เป๋นลม เป๋นกัด เป๋นเอ๊อะ เป๋นหาวนี่นะ เปิ้นเอามาเป๋นยาแก้นะ หันตุ๊ลุงนะครับ เปิ้นเอาข้าวเย็นมาคั่วจ๋นดำกิ๊กนะ ดำเป๋น แบบว่า ถ้ามาเอามาเป๋นยาแก้นี่มันจะขมเลยนะ เข้าตี้มันคั่วมันนำขึ้นเลยนะ แล้วเปิ้นจะเอามาต๋ำนะ ต๋ำครกนะ ต๋ำครกบ่าหิน มันจะมีเครื่องโม่นะเมื่อก่อนเนาะ ต๋ำครกบ่าหินนะ แล้วเปิ้นก็จะเอาใส่ยาตั๋วอื่นตวยนะ ใส่ยาตั๋วอื่นตวย เป๋นอะหยังหลายๆ อย่างนะ เป๋นไอ้ปูเลย เป๋นอะหยังก้าเนี่ย เป๋นข้าวมิ้นก้าหยัง เปิ้นตากแห้งแล้วเปิ้นจะเอามาต๋ำตวยกั๋น แล้วเปิ้นเอามาปั้นเป๋นยาแก้นะ เวลาตี้เปิ้นเอามาปั้นมาหยังเนี่ย เปิ้นจะเสกคาถาตวยเน่อ ป้อหนานหันละ ตุ๊ลุงเสกเนาะ พุทธคุณ ธรรมคุณ สังฆคุณเนี่ย ตุ๊ลุงจะเสกคาถาใส่ตี้ เปิ้นจะแป๋งยาแก้นี่เป๋นเม็ดนี่นะ ยาแก้เลี่ยม ยาแก้มนต์หยังตังหลายมันมีเนาะ แล้วก็เปิ้นก็เสกคาถา เปิ้นก็ไล่คาถาพุทธคุณ ธรรมคุณ สังฆคุณตังหลายหยังตังหลายนี่ ตุ๊ลุงเปิ้นจะทำนะ ทำแล้วก็เปิ้นก็จะเอามากั๋น กั๋นหื้อมันเหนียว แล้วเปิ้นก็จะเอามาใส่ปิมใส่บอกมาไม้ แล้วเปิ้นจะเอาแป๋งเป๋นเม็ด เป๋นเม็ด ปั้นเป๋นเม็ด เป๋นเม็ดนะ อันเนี้ยภูมิปัญญาคนสมัยก่อนโบร่ำโบราณนี่ เปิ้นแป๋งยาแก้ยาผงนี่นะ โอ้ มันดี ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ดีแต๊ๆ เลยนะครับ เวลาศรัทธาตังหลายเป๋นเจ็บต๊องเจ็บไส้ เป๋นลมเอ๊ะลมหาวหยัง เปิ้นมาขอซื้อตี้ตุ๊ลุงลอ เออ บ่ใจ้แปงเนาะ โอ้ บาทได้ 1 บาทนี่ได้เยอะเลย ตุ๊ลุงขาย ตุ๊ลุงหื้อปู๋จา บ่ใจ้ขายเนาะ หื้อปู๋จายาแก้ยาผงนี่นะ เปิ้นจะเสกเป่าด้วยมนต์คาถานะ คน ป้อหมอเมืองนี่เปิ้นจะใจ๊คาถานะ ตี้เปิ้นเป๋นหมอปื้นบ้านหยังตังหลายเนี่ยนะ เปิ้นจะใจ๊คาถานะ สมมุติว่าเปิ้นจะไปเสกไปเป่าไปอะหยังตังหลายเนี่ยนะ จ้วยเหลือจาวบ้านจาวเมืองเนี่ย มันจะมีลอ ป้อหมอเมืองนี่นะ บ่าเดี่ยวนี้หายากเนาะ คนตี้จะสืบจะทอด บ่าเดี่ยวนี้ปู๊นน่ะ เป๋นอย่างน้อยปู๊นน่ะ โฮงยาปู๊นน่ะ นะครับ เมื่อก่อนนี้เปิ้นจะมีป้อหมอปื้นบ้านลอ อย่างบ้านแม่วางนี่ก็มีหลายท่านหลายคนอยู่ เปิ้นจะมีคาถงคาถา เวลาเป๋นตุ๊ลองของร้าย ผีใส่คนใส่ ลมพัดลมเพ เป๋นไข้บ่หาย เป๋นจ๋ำเจาะเดาะด้อย เป๋นอะหยังตังหลายนี่ นี่ เปิ้นจะเอาป้อหมอเมืองนี่นะ เป๋นพยาธิอาพาธหยังนอนแจ้สะลี สุดปี๋สุดแลงนี่นะ เปิ้นจะไปยา ไปยุกไปยาลอ ป้อหมอเมืองนี่นะ ไปยุกไปยา เปิ้นจะเอาน้ำมนต์หื้อกิ๋นกา เปิ้นจะอันเสกเป่าไปเจ็ดไปแหกกาเนี่ย ไปเจ็ดไปแหกนี่หมายความว่ามันจะเป๋นปิ๊ษเป๋นภัย เป๋นผีใส่คนใส่ ตุ๊ลองของร้ายอย่างนี้แหละ เออ คนบ่สบายเมื่อก่อนเป๋นพยาธิอาพาธหยังตังหลายเนี่ย นอนแจ้สะลีวันค่ำวันค่ำ โฮงยาเขาก็บ่ไป เมื่อก่อนเขาบอกว่า อยู่ป่าอยู่ดงนี่มันไปไหนยากเนาะ ไปโฮงยงโฮงยาก็ยาก ทีนี้ป้อหมอเมืองนี่ก็ไปเป่าไปเสกไปหยัง เปิ้นจะหาไปลอ เปิ้นจะ คนตี้เป๋นญาติปี้น้อง เป๋นผัวเป๋นเมียหยังตังหลายนี่ เปิ้นจะไปหาป้อหมอเมืองมา เออ ไปยุกไปยาหื้อเขาหมอ เนี่ยมันเป๋นพยาธินอนได้เป๋นปี๋ป๋ายแล้ว บ่หายเต้าบ่าเดี่ยวนี้นะ ทีนี้เปิ้นก็ไปอ่ะ ไป เปิ้นก็ไปตั้งขันละ ตั้งขันนะ จะยาคนนะ ยาคน ทีนี้ตั้งขันแล้วนะ ขันครูบาอาจ๋ารย์ไหว้แล้ว เปิ้นก็จะเจ็ด จะเจ็ด จะแหกนะ เอาปูเลย เอาไข่ เอาหยังกาเนี่ย เปิ้นมีวิธีกรรมของเปิ้นนะ เปิ้นเอาใจ๊คาถามาเจ็ดมาแหก หื้ออันปิ๊ษภัยหยังตังหลายในตั๋วหื้อมันหายออกไปนะ ถ้ามันเป๋นตุ๊ลองของร้ายหยังมันก็จะออกไปนะ ผีใส่คนใส่ เป๋นลมปิ๊ษลมในตั๋ว เป๋นพยาธิอาพาธหยังตังหลายนี่ เอาดีแต๊ๆ เลย ป้อแม่ปี้น้องท่านผู้ฟังตังหลายนะครับ ดี ดี เพราะว่าเมื่อก่อนนี้มันเป๋น เป๋นตี้เปิ้งของจาวบ้านจาวเมือง ป้อหมอเมืองนี่นะ แล้วมายุคนี้สมัยนี้นะ ป้อหนานก็เลยสืบทอดมาเต้าฮอดวันนี้นะ เพราะว่าป้อหนานได้ฮ่ำได้เฮียนมาแต่เมื่ออายุ 7-8 ขวบละนะ ได้เฮียนฮ่ำเฮียนคาถงคาถามานะครับ วิชาหยังตังหลายนะ เรื่องสมุนไพรปื้นบ้านอันใดมันใจ๊อย่างใดนะ ป้อหนานเลยไปฮ่ำไปเฮียนไปฮู้มาลอ เออ ป้อหนานได้ไปฮ่ำไปเฮียนเรื่องคาถงคาถานี่นะครับ เสกเป่านะ เสกเป่ามะเร็งกาน่ะ เป๋นมะเร็ง เป๋นอะหยังเปิ้นฮ้องหยังก็ คนไทยฮ้องงูสวัดเนาะ มะเร็งฝาม้าน มะเร็งไข่ป๋าเนี่ย เปิ้นจะเอาเป่าด้วยคาถานะ องค์สัพพะพิษ องค์สัพพะภัย องค์สัพพะจัญไร สวาหายเปี้ยงเนี่ย ตะมะถังปะกาเสนโตอะหะ เพี้ยงเนี่ย เปิ้นจะเป่านะ เป่าคาถาหมู่เนี้ย เป่าบ่าเฮง เป่าอะหยังตังหลาย เป๋นโรคภัยไข้เจ็บ แม้แต่เป๋นต๋าแดงเนี่ย ต๋าแดงนี่เปิ้นก็เป่านะ เปิ้นบ่มียาหยอดต๋าหรอก เมื่อก่อนนะ บ่มียาหยอดต๋านี่ ใจ๊คาถาเป่า ป้อแม่ปี้น้องต้านผู้ฟัง คนเฒ่าคนแก่ตี้เปิ้นมีคาถงคาถา ตี้เปิ้นมีพระเวทมนต์ขลัง ตี้เปิ้นมีฤทธิ์มีเดช มีฤทธิตี้จะ เปิ้นเป่าหายแต๊นะ หายแต๊ บ่ใจ้ว่าเป่าไปแล้วบ่หาย บ่ใจ้ ขนาดอู้ง่ายๆ เนาะ คนถูกงูกัดงูขบนี่นะ ปิ๊ษมันเข้าตั๋วนี่นะ เปิ้นเป่าออกได้นะ คนเฒ่าคนแก่สมัยก่อนนี่นะ เปิ้นเป่าออกได้นะ มีคนคนนึ่งมันถูกงูกก งูเห่าขบ งูเห่าขบ เปิ้นหันมาวันละ งูตั๋วนั้นนะ มันมาใก้ๆ บ้านแถวนั้น ทีนี้เปิ้นไล่มันไป มันไปอยู่ในคุ้มในโขปู้น เมื่อคืนมา มันมาปิ๊กมาขบคนตี้บ้านหลังนั้นน่ะ เอ้า ล่นไปฮ้องป้อหมออะ ป้อหมอเมืองนะ เปิ้นบอกว่าถ้าสมัยก่อนถ้างูขบคนนี่นะ ปิ๊ษมันขึ้นนะ ถ้ามันขึ้นนี่ ถ้ามันขึ้นนักๆ นี่ เปิ้นว่าเส้นผมบนหัวนี่สามารถตี้จะดึงออกได้ง่ายเลย เพราะว่าปิ๊ษมันขึ้นหัวนะ ถ้าดึงเส้นผมออกงุ่ยๆ ระวังเต๊อะ แหมบ่เถิงชั่วโมงก็ต๋ายละนะ มาปิ๊ษมันจะขึ้นในหัวใจ๋ มันจะต๋ายทันทีเลย ทีนี้ป้อหมอเมืองนั้นเปิ้นเก่งนะ เปิ้นไปเสกไปเป่านะ หายเลย เอ้า บ่น่าเจื้อเนาะ สามารถตี้จะเอาปิ๊ษงูออกจากตั๋วคนนั้นได้เลย เปิ้นก็ดีขึ้นเลยอะ ดีขึ้นเลย มีอาก๋านใจ๋ดีขึ้นมา บ่มีละ ปิ๊ษก็หายไปกำน้อยกำน้อยนะ บ่ว่าเป๋นจักเข็บแมงป่องงูอะหยังตังหลายนะ สมมุติว่าจักเข็บเนาะ จักเข็บตะขาบเนี่ยมันขบเฮานะ สมมุติว่ามันขบวันนี้ 8 โมงวันนี้นะ ปู้น 8 โมงเนี่ยมันพูกปู้นมันจะหาย มันจะครบขวบมันก่อนนะ มันครบรอบมันก่อน มันเถิงจะหายนะ มันจะหาย หายปิ๊ษทิ้งเลยนะ บ่ว่าจะเป๋นงูเป๋นจักตะขาบอะหยังตังหลายนะ มันจะ เถิงเปิ้นจะเป่าจะเสกอะหยังก็จ้างเต๊อะ มันต้องครบรอบมันก่อน ครบรอบ 24 ชั่วโมงมันเถิงจะหาย อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ต้านผู้ชมตางอินเทอร์เน็ตเฟซบุ๊กเนาะ นะ ผญาภูมิปัญญาคนเมื่อก่อนนี้สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง ป้อหนานไกรสอนนี่ ได้ฮ่ำได้เฮียนมานะครับ ได้ฮ่ำได้เฮียนพระคาถาหมู่นี้มานะ โอ้ นึกเยอะมากๆ เลยนะ ก็ตึงมื้อตึงวันนี่ก็มีคนขึ้นสู่ลุงหารนักแต๊ๆ เลยนะ เพราะว่ามีศรัทธานาบุญ ต้านผู้ฟังผู้ชมตางอินเทอร์เน็ตเฟซบุ๊กตังหลายนี่ เปิ้นหันป้อหนานอู้เรื่องคาถงคาถานี่ เปิ้นมาหาโล เปิ้นมา โอ้ ป้อหนานขอลด ขอเสกส้มป่อยหื้อพ่องอี้นะ ขอเอาน้ำมนต์ไปกิ๋นพ่องอี้นะ คนบ่าเดี่ยว คนสมัยก่อน คนบ่าเดี่ยว คนตี้เปิ้นเป๋นผู้เฒ่าผู้แก่ บ่ใจ้เยาวชนคนรุ่นใหม่นี่เขาบ่ค่อยเจื้อเต้าใด แต่คนสมัยเก่าบ่าเก่านี่นะ เปิ้นเจื้อนะ อายุ 50 40 ป๋ายๆ 50 ต้นๆ อย่างนี้นะ เปิ้นเจื้อในเรื่องราวเหล่านี้อยู่นะ มีเป๋นศรัทธาความเจื้ออยู่นะครับ ในเรื่องของคาถงคาถา เรื่องเสกเป่าน้ำมนต์นะ อย่างตังหลายนี่นะ มันมีตุ๊ลุงคนนึ่งอู้ เปิ้นอู้ฟังนะ ครูบา ตุ๊ลุงวัดธาตุคำนี่ ต้านพระครูอดุลศิลกิจนี่ เปิ้นบอกว่าตี้ อย่างอ๋อ ตี้เมืองฝรั่งนะ เปิ้นเอาได้ขอน้ำมนต์ไป น้ำมนต์ครูบาอาจ๋ารย์ พระตุ๊ บ้านเมืองไทยของเฮาเนี่ย ตุ๊ตี้เปิ้นมีปฏิบัติดีปฏิบัติชอบ หลวงป้อหลวงปู่ตังหลายนี่ เปิ้นขอน้ำมนต์ไปแล้ว ทีนี้เปิ้นเอาไปพิสูจน์อะ เปิ้นเอาไปพิสูจน์ว่าอันมันเป๋นจาใดน้ำมนต์น้ำมนต์นี่เนาะ เปิ้นใจ๊อะหยังก็ ใจ๊กล้องอะหยังสักอย่างพิเศษพิเศษเนี่ยนะ แล้วก็เปิ้นก็เอากล้องส่อง เปิ้นหันหนังสือในตั๋วน้ำมนต์นั้นเน่อ มีโทรศัพท์เข้ามา ป้อหนานบ่ฮู้ว่าเปิ้นกดตรงไหนเนาะ เดี๋ยวก่อนเน่อ กดตรงไหนบ่ฮู้เนี่ย เดี๋ยวสุมาเต๊อะ เดี๋ยวพระอาจ๋ารย์มาก่อน สุมาเต๊อะ ตรงไหน ตรงนี้เหรอ เนี่ย ฮัลโหลครับ สวัสดีค่ะ บริษัทโทรคมนาคมแห่งชาติ ครับ อันนี้มันเป๋นน้ำมนต์เนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง ต้านตุ๊ลุงวัดธาตุคำเนี่ย ต้านพระครูอดุลศิลกิจ เจ้าคณะตำบลหาดยาวเนี่ย เปิ้นบอกว่ามีต่างประเทศเนี่ย เปิ้นใจ๊กล้องพิเศษอะหยังสักอย่างเนี่ย ตี้ตางบ้านเปิ้น มันเมืองเปิ้น เปิ้นก็มีของดีของเปิ้นเหมือนกั๋นนะ อย่าง หลายๆ ประเทศตี้เปิ้นมีอย่างพีระมิด มีอย่างนั้นน่ะ มันเป๋นแหมศาสนานึ่งเนาะ เปิ้นมีวิธีก๋านตี้จะดูว่าน้ำมนต์นั้นมันเป๋นจาใดนะ น้ำมนต์ตี้พระสงฆ์องค์ข้าเจ้าบ้านเมืองไทยของเฮานี่ เปิ้นเอาไปต่างประเทศเนี่ย เปิ้นเอากล้องพิเศษอย่างสักอย่าง ไปส่องดู หันหนังสือมีในน้ำมนต์เต็มไปหมดเว้ย หนังสือมีในน้ำมนต์น่ะ อันนี้บ่เจื้อบ่ดีลบหลู่นะ ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นว่ามันมีแต๊เลย หนังสือเป๋นเส้นเป๋นสาย แล้วคนตี้เปิ้นมีอะหยัง เปิ้นฮ้องอะหยัง จิตสัมผัสตี้ดีนะ เปิ้นผ่อหันเน่อ สมมุติว่าเปิ้นเกย เปิ้นนั่งสมาธิ เปิ้นเข้าฌานอย่างใดนะ เปิ้นผ่อในน้ำมนต์ เปิ้นหันเลย หันในหนังสือ หันคาถาตี้เฮาเสกเฮาเป่าลงไปนะ เปิ้นจะหันเลยนะ อันนี้แหละครับ เป๋นสิ่งดีเลยนะครับ ไอ้ของปื๊นบ้านล้านนา ของโบร่ำโบราณ ของไอ้ตี้อยู่ในศาสนาพระพุทธเจ้าของเฮานี่นะ เป๋นพระคาถงคาถาเนี่ย ตี้ป้อหนานป้อจันได้ ไกรสรได้ทำ ได้ฮ่ำ ได้เฮียนมานี่นะ พระคาถาตังหลายนี่นะครับ เอามาเสกมาเป่านะ อย่างตี้ป้อหนานว่านั้นน่ะ ป้อหมอเมืองอย่างเนี้ย เปิ้นเสก เปิ้นเป่า เปิ้นวาย เปิ้นหยังตังหลายนี่ เวลาเป๋นผีใส่คนใส่ ตู้ลองของร้ายอย่างตังหลายนะ เปิ้นเอาออกได้นะ อันอย่างป้อหนานว่านั้นน่ะ คาถาตี้ฮูดปิ๊ดงูเนี่ย คนป๊นจากตางต๋ายตังเลยนะ มันจะบ่มีอะ ปิ๊ดงูนี่ในตั๋วนี่จะหายไปกำน้อยกำน้อยหายเลยนะ หายต่อหน้าต่อต๋าหั้นนะ แต่เปิ้นต้องตั้งขันครูเน่อ บ่ใจ้ว่านับเยียะนับทำนะ บ่ใจ้ว่า เออ มาเนี่ยจะเป่าหื้อ บ่ใจ้ เปิ้นต้องมีข้าวตอกดอกไม้ มีอะหยัง เปิ้นต้องรีบทำรีบแป๋ง เพราะว่ามันงู พิษงูมันเข้าตั๋วลอ ทีนี้เปิ้นก็จะขึ้นขันปุ๊บ เปิ้นก็จะเป่าเสกละ ฮูดปิ๊ดงูออกนะ บางท่านบางคน มันมีหลายวิธีนะ วิธีตี้จะเอาปิ๊ดงูออกนี่นะ เปิ้นจะเอานี่ เอาไข่ไก่นี่ ไข่ไก่ตี้เป๋นไข่เมืองนี่นะ เปิ้นจะเอา เวลางูขบ สมมุติว่างูขบตี้หลังตี๋นเฮาอี้เนาะ แล้วฝ่าเท้าเฮาอี้เนาะ เปิ้นจะเอาไข่ไก่เนี่ยเสกเป่า แล้วเปิ้นจะเอาตอกหื้อน้อยละ เป๋นฮูน้อยเดียว แล้วเปิ้นเอาจ้ำ เอาจ้ำตี้ปิ๊ดงู งูขบอะนะ ตี้เขี้ยวงูมันขบเฮา ตี้มันปิ๊ดมันเข้าตั๋วเฮาเนี่ย สักกำเปิ้นก็จะเอาไข่ขว้าง แล้วเปิ้นจะเอาอันนั้นแหมอย่างนึ่ง เอาบ่าฟักมูลนะ บ่าฟักมูลแก่ๆ นี่ ฟักมูลหนุ่มเอานะ ตี้มันแก่สุดๆ ละ เปิ้นจะตัดเป๋นก้อม ป้อแม่ปี้น้องต้านฟัง ชม ตัดเป๋นก้อม ทีนี้แล้วเปิ้นจะเอาเนี่ยฟักมูลเนี่ยเขาจ้ำไว้ จ้ำไว้ มันจะดูดปิ๊ดนะ ปิ๊ดงูนะ แล้วเปิ้นจะใจ๊กระท่องคาถาตวยนะ อันนี้แหละครับ ป้อแม่ปี้น้อง เป๋นผญาภูมิปัญญาของคนโบร่ำโบราณตี้เปิ้นเยียะเปิ้นทำเป๋นเรื่องของกระท่องคาถานี่ เป๋นผญาภูมิปัญญานะ ป้อแม่ปี้น้องต้านผู้ฟัง มันหันนะ บ่ใจ้ว่ามันบ่หัน บ่ใจ้ว่าเฮาจะงมงายในเรื่องเหล่านี้ มันมีจริงๆ มันแก้ได้จริงๆ นะครับ คนเฒ่าคนแก่สมัยเมื่อก่อนนี่ เวลางูกัดงูหยังนี่เปิ้นเป่าหายเลยนะ ดวงวิญญาณร้ายเข้านะ เข้าสิง มันบ่ว่ามันจะเป๋นยุคไหนสมัยไหน มันก็มีอยู่ ดวงวิญญาณสัมภเวสี ผีต๋ายเก่าเนาเมิน ผีต๋ายห่าต๋ายโหงตังหลายนี่มันมีอยู่นะ ทีนี้คนตี้มันขวัญอ่อนเนี่ย ดวงวิญญาณมันจะเข้าไปอยู่ในตั๋วนะ ถ้ามันเข้าไปแล้วเนี่ย ถ้าเฮากิ๋นเหล้ากิ๋นหยังขวัญอ่อนเนี่ย มันจะทำหื้อคนคนนั้นเนี่ยเป๋นอย่างผีเบาไปเลย ไห้ๆ ฮ้องๆ ไห้ๆ หุยๆ เนาะ เพราะว่าดวงวิญญาณมันมาสิงอยู่นะ คนเฒ่าคนแก่สมัยเก่านี่เปิ้นจะเป่าจะเสกได้ง่ายๆ เลยนะ เปิ้นมีวิธีก๋านของเปิ้นนะครับ เรื่องดวงวิญญาณเข้าเนี่ย เปิ้นจะใจ๊พระคาถา นั่นหยังก็ มงกุฎพระพุทธเจ้านี่ เออ ปะโถ สุดยอดเลย ป้อแม่ปี้น้องต้านผู้ฟัง มงกุฎพระพุทธเจ้านี่ อิติปิโส วิเศษอิ อิเสเส พุทธนามิอิ อิมินา พุทธตังโสอิ อิสุตัง พุทธปิตินะ เป่าเสก เป่าเสกติ๊กๆ อะนะ เป่าเสกติ๊กๆ อะนะครับ อันนี้แหละ ไล่ดวงวิญญาณร้ายได้เลยนะ อันนี้บ่เจื้อบ่ได้ลบหลู่เน่อนะ ป้อหนานได้ประสบกับตั๋วมาละนะครับ ไล่ดวงวิญญาณร้ายนะ คาถามงกุฎพระพุทธเจ้านี่ โอ้ มันมีหลายบทนะ เรื่องของศาสนาพระพุทธเจ้า เอาไปเป่าไปเสกไล่ผีไล่ดวงวิญญาณอย่างนี้นะ มันมีหลายบทนะ มีมงกุฎพระพุทธเจ้านี่เป๋นอันดับแรก อันตี้สองคือพุทธคุณเนี่ย อิติปิโสเนี่ย อิติปิโส อิติปิโสธงชัยนะ อิติปิโสภควา อะระหัง สัมมาสัมพุทโธเนี่ย ป้อหนานนี่จะใจ๊แหมแบบนึ่ง จะใจ๊เอาลงปิ้นน่ะ อิติปิโสถอยหลัง ตุ๊เจ้าเปิ้นว่า อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชา เฮาบ่ว่าอย่างนั้นอะ เฮาว่าไปแหมแบบนึ่ง ว่าเฮาจะว่าถอยหลังนะ อิติปิโสถอยหลังนี่ สมัยก่อนนี่ ครูบาอาจ๋ารย์ต้านเจ้าเปิ้นบอกว่า เวลาใผมีคาถาอิติปิโสถอยหลังว่าได้นะ สามารถตี้จะเสกเป่าตี้คนตี้ไปทำบ่ดีทำอย่างตังหลาย แล้วโดนจับโดนยับใส่กระแจมือ เปิ้นมัดกระแจมือนี่นะ แล้วทีนี้คนใด คนเมื่อก่อนนี้เปิ้นมีฤทธิเดชะ เปิ้นสามารถเสกเอากระแจมือตี้เปิ้นตำรวจเปิ้นยับเปิ้นหยังเนี่ย สามารถตี้จะเสกสะเดาะกระแจได้นะ อันนี้แหละ คาถาไอ้พุทธคุณ 108 เนี่ย พุทธคุณของพระพุทธเจ้าเนี่ย 56 เนี่ย อิติปิโสภะคะวาน่ะ คือว่าถอยหลังนะ ว่าถอยหลังว่า ติวาคะพะโท พุทธังสานุตมะวะเทถา สัตติละสามะทัมสะ ริปูโรตะนุตอะทูวิกะโลโตคะสุโนปัสสัมนะละจะชาวิโทพุทธัมมะสัมมังละ อวาคะพะโสปิตินี่ อันนี้แหละว่าปิ้นเนี่ย ป้อแม่ปี้น้องต้านผู้ฟัง อิติปิโสถอยหลัง พุทธคุณถอยหลังนะ โอ้โห สุดยอดเลยนะ เอาไปเสกไปเป่า ยังเอาไปนั่งเจริญสมาธิภาวนาเมื่อคืนก็ยังได้เลยนะ สมมุติว่าเฮาเกยว่าพุทโธ พุทโธ เฮาเปลี่ยนเป๋นอิติปิโสถอยหลังก็ได้นะ แต่นะ มันมีแต่น้อย มันจะใจ๊เวลาน้อยนะ มันว่ามันยาวเนาะ ติวาคะพะโท พุทธังสานุตมะวะเทถา สัตติละสามะทัมสะ ริปูโรตะนุตอะทูวิกะโลโตคะสุโนปัสสัมนะละจะชาวิโทพุทธัมมะสัมมังละ อวาคะพะโสปิตินะ ว่าไปนึ่ง ก็เฮาก็ดึงประคำไปนะ 108 รอบ ป้อแม่ปี้น้องต้านฟัง โอ้ มันก็เมินใจ๊เวลาน้อยนะ พุทธคุณถอยหลังนี่นะ อิติปิโสถอยหลังว่า นั่งเจริญสมาธิ 108 รอบนี่มันก็ใจ๊เวลานักอยู่นะ คนตี้จ้างนั่งเมินบ่ได้ เปิ้นปวดแข้งปวดขานี่บ่ได้นะ ต้องคนตี้มีสมาธิตี้นิ่งตี้สุดเลย สามารถตี้จะนั่งเมินๆ ได้นะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าคนใดเนี่ย คนใดทำได้นี่นะ โอ้ ดีแต๊ๆ เลย นั่งเจริญสมาธิสวดมนต์เรียบร้อยแล้ว นั่งสมาธิเนี่ย นั่งด้วยพุทธคุณถอยหลังนี่ ว่าเต๊อะ 108 รอบนี่นะ อะหยังจะดีขึ้นหมด ลองเต๊อะ ลองเต๊อะ บ่เจื้อ ก๋านเงิน ก๋านงาน ความฮัก บริวาร หยังดีขึ้นหมดนะ พุทธคุณถอยหลังนี่นะ ว่าถอยหลังได้นี่นะ นั่งเจริญสมาธิ หรือว่าเอามาสวดมนต์นี่นะ โอ้ สุดยอดเลยนะครับ มาเต้าแต่นั้นเนี่ย ป้อหนานจะเอาธรรมคุณถอยหลังตวยนะ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจตัง เวทิตาโพ วิญญูหีติ นะ ป้อหนานบ่ว่าอย่างเงี้ย ป้อหนานจะว่าปิ้นเอา ติ หิ ยุวิน โผฏฐัพพิ เวตัง จัตปัตโก ยินะปะ โอโกสี ปัตถิ เอโกลิกะ อาโกติทิสัม โมทัมตาวะคะพะโตขาวะกัสสะ เนี่ย อันนี้เอามาเจริญพุทธมนต์ก็ได้นะ เอามานั่งสมาธิก็ได้นะ พุทธคุณ ธรรมคุณ สังฆคุณ หลวงปิ้นนี่ เอามานั่งเป๋นเจริญสมาธิก็ได้นะ นั่งนับประคำ แต่มันต้องใจ๊เวลานะ ก็ป้อหนานหันหลายต้านหลายคนนะ พระสงฆ์องค์เจ้าตี้คนฮู้จักมักคุ้นกั๋นนะ เปิ้นบอกว่าอย่างใด ป้อหนาน อาตมานี่นะ นั่งสมาธินี่นะ เจื้อก่อหรอ ชินบัญชรเนี่ย 108 รอบเนี่ย ปะโต้ มันใจ๊เวลานักขนาดเลยนะ โอ้โห บ่ใจ้ง่ายๆ เน่อ ใจ๊เวลาเมินขนาดเลยนะ นั่งสมาธินี่นะ นั่งสมาธิใจ๊เวลาเมินนะ เปิ้นจะว่า ปุตตะกาโม ละเพ ปุตตัง ธนะกาโม ละเพ ธนัง อัตถิกาเย กายะยายะ เทวานัง ปิยะตัง สุตวา อิติปิโส ภะคะวา ยะมะราชาโน ท้าวเวสสุวรรณโน มรณัง สุขัง อะระหัง สุขโต นะโม พุทธายะ นี่นะ ละว่าบทชินบัญชรปะเถิงจบนี่นะ โอ้ อันนี้แหละ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เวลาเอาไปสวด 108 รอบเนี่ย มันจะใจ๊เวลาเมินนะ คนตี้ปวดแข้งปวดขาเนี่ย อย่างยากนี่บ่ได้อะ ต้องมีนั่งได้เมินๆ ก่อนนะ สามารถตี้จะอยู่ได้ ทำได้ เยียะได้ ทำได้นะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง มันเป๋นสิ่งดีในศาสนาพระพุทธเจ้าของเฮานะ มันมีแหมอย่างนึ่งตี้ป้อหนานบ่เกยอู้หื้อฟังนะ วันนี้จะอู้หื้อฟังเน่อ วันนี้จะอู้หื้อฟัง วันนี้ได้มานั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟังเนาะ เวลาไหว้พระสวดมนต์อย่างนี้นะ จะอู้ฟัง อู้ฟัง ฟังดีๆ เน่อ ใผเยียะได้ทำได้นี่สุดยอดเลยนะ มันต้องมีอะหยังเปิ้นฮ้องหยังอะ จิตใจ๋ตี้มันแน่นิ่งนะ ตี้มันบ่ ฟุ้งซ่านไปตางใด อู้ง่ายๆ เนาะ จิตใจ๋ตี้มันนิ่มนะ เปิ้นบอกว่าตี้สมัยพุทธกาลเนี่ย พระพุทธเจ้าเนี่ย ตี้เปิ้นชนะมารเนี่ย เปิ้นจะเอาตั้งแต่สวดมนต์ตั้งแต่ 7 โมง 1 ทุ่มเมื่อแลงเนี่ย เถิง 4 โมงเมื่อเจ๊า เนี่ย เวลาตี้เปิ้น พระเจ้าชนะมารเนี่ย เปิ้นจะนั่งสวดมนต์นั่งหยัง ตี้พระเจ้าจะไปชนะไปสู้กับมารตังหลายเนี่ย เปิ้นจะนั่งประมาณสวดมนต์เจริญพุทธมนต์นั่งสมาธิอย่างนี้นะ เวลาตั้งแต่ 1 ทุ่มเถิงตี 4 นะ แล้วนะ แล้วฟังดีๆ เนาะ ครูบาอาจ๋ารย์ต้านเจ้านักปราชญ์ตังหลายตี้เปิ้นบอกว่า ถ้าใผใค่ฮู้เรื่องของภพของภูมินะ เรื่องของภพของภูมินี่มันเป๋นจาใด ปัญหานี้นะ คืออย่างอี้ ภพภูมินี่หมายความว่าเฮาใค่ฮู้ว่าเฮาสมัยจาติแล้วเฮาเป๋นอย่างใดนะ ชีวิตก๋านงานเฮาเป๋นจาใด ภพภูมิตี้เฮาอยู่ตึงวันนี้มันมีอะหยังพ่องนี่นะ อันน่ะ คือเป๋นภพแหมภพนึ่ง เป๋นภูมิแหมภูมินึ่งนะ ภูมิเตวดากับภพภูมิแหมโลกนึ่ง อี้ต้นง่ายๆ เนาะ นี่แหละเปิ้นว่าตั้งแต่ตี 2 เถิงตี 4 เนี่ย ถ้าใผนั่งสวดเจริญภาวนาได้นะ ตี 2 เถิงตี 4 เนี่ย เป๋นเวลาตี้เปิดภพเปิดภูมินะ อันนี้บ่เจื้อบ่ได้ลบหลู่เนาะ ต้านเยียะได้ทำได้ ต้านลองทำดูนะ เปิดภพเปิดภูมินี่อย่างใด เฮาต้องนั่งสวดมนต์ก่อน สมมุติว่าตี 2 ไล่เนาะ เฮาจะเอา บ่ต้องเอาเถิงตี 4 ก็ได้ ตี 2 เถิงตี 3 ก็ได้ เอาง่ายๆ เอา ลุกขึ้นมานั่งทำจิตใจ๋นิ่งนะ สวดมนต์ไปก่อน สวดมนต์สักระยะนึ่ง แล้วก็นั่งเจริญสมาธิเนี่ย อันเนี้ยเฮาจะเปิดภพเปิดภูมิละ เฮาจะนั่งทำจิตใจ๋นิ่งนะ เป๋นจิตใจ๋ตี้มันว่างเปล่า นั่งพุทโธพุทโธนี่นะ อันเนี้ยเปิดภพเปิดภูมิ เฮาจะหันนะ ถ้าเฮาทำบ่อยๆ นี่เฮาจะหันว่า อย่างตังหลายนี่เฮาทำก๋านทำงานอย่างตึงวันนะ มันติดมันขัดตังใดนะ เฮาอยู่ตึงวันเนี่ย มันมีผีสางเตวดาอยู่บ้านเฮาก็ เฮาจะหันหมด เฮาจะหันหมด หันอย่างใด หันใน มันจะหันแบบสองแบบนะ อันแบบตี้นึ่งคือ หันในสมาธิอันน่ะ เวลาเฮาหลับต๋า เฮานั่งพุทโธพุทโธ เฮาจะหันภาพออกมาเลย ว่า บ้านเฮานี่มีสัมภเวสีลู มีเตวบุตรเตวดานักแต๊ๆ ลอ อย่าไปหันหมดลอ หันนะ ก๋านงานตังไหนเปิ้นก็เสกซ่อมยอมยบ เปิ้นสร้างวัดสร้างวาตี้ไหน เฮาสมควรจะไปฮอมไปตานอย่างกฐินตี้ไหนตังใดนะ เฮาจะหันหมดนะ อันนี้อย่างตี้นึ่ง อย่างตี้สองนี่เฮาจะหันตังนิมิตฝันเน่อ นะ นิมิตฝัน สมมุติว่าเฮาเปิดภพเปิดภูมิตี 2 เถิงตี 3 นี่นะ เฮานั่งสมาธินะ มันเป๋นช่วงเวลาตี้เปิดภพเปิดภูมินะ มันจะมาเข้าในนิมิตฝันเลย ว่า สมัยก่อน จาติก่อนนี่เฮาเป๋นอย่างอั้นโน้ย จื้อนั้นจื้อนี้ฮู้ตวยนะ ฮู้แต่จื้อปู้นนะ เปิ้นอ่านหัน เปิ้นอ่านนั่งนี่เปิ้นอ่านหันว่า จาติแล้วเฮาจื้อหยังนี่นะ หัน จื้อหยังเฮาฮู้นะ อันนี้มันเป๋นปัจจิตตัง เป๋นเฉพาะส่วนตั๋วใผส่วนตั๋วมันนะ บ่ใจ้ว่าใผทำได้ทุกคนนะ มันต้องมีจิตใจ๋ตี้แน่นิ่งนะ มีสมาธิอย่างสุดๆ เลย กระแสจิตตี้สูงส่งเลยนะ นี่แหละ ถ้าเฮานั่งได้ทำได้นะ แล้วมันจะเป๋นสิ่งดีเลย ตี 2 เถิงตี 3 เนี่ย ตี้จริงเปิ้นกำหนดหื้อตี 2 เถิงตี 4 นะ เฮาจะเปิดภพเปิดภูมิจะหันนะครับ หันสิ่งเหล่านี้ตังหลายนะ ตี้เฮาจะฮู้ในสิ่งเหล่านี้นะ ฮู้โดยตั๋วเอง ฮู้โดยตั๋วเฮาคนเดียว คนอื่นบ่ฮู้นะ มันเป๋นความสามารถส่วนตั๋วเน่อ ความสามารถส่วนตั๋ว ใผตี้ทำได้ก็คือทำได้ คนนี้จะต้องมีจิตใจ๋ตี้สูงส่ง เป๋นจิตใจ๋แบบว่า เป๋นสมาธิสูงๆ มากๆ เลยนะ ตี้เปิ้นไปกิ๋นไปตาน ป้อหนานนี่จะมีลูกศิษย์ลูกหาอยู่คนนึ่งนะ เป๋นแม่ญิงนะ อายุ 26 อย่างเนี้ย บ่เกยแต่งงาน อยู่ไปกาวัดกาวานะ เปิ้นบอกว่าไปมาแต่เมื่อ 8 ขวบละนะ เหมือนกับป้อหนานเลย ป้อหนานก็ 7-8 ขวบนี่ก็ไปเฮียนกะท่องกะถา ไปฮ่ำไปเฮียน ไปเซาะไปหาเนาะ ไปค้นคว้า ไปหาคนเฒ่าคนแก่ ครูบาอาจ๋ารย์ ตุ๊ปู่ตุ๊ลุงตุ๊อุ๊ย ป้อแม่หยังตังหลาย ปู่ทวดปู่ย่าหยังตังหลาย เฮาไปเซาะไปหา แม่ญิงคนนี้เหมือนกั๋น ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ ไปวัดไปวาตั้งเมื่อ 8 ขวบ ไปเซาะเฮียน ไปไหว้ไปสา ไปนั่งสมาธิ ไปหยัง โอ้ ทีนี้เปิ้นมาเป๋นลูกศิษย์ปู้นหนานนะ ไอ้น้อง 26 ปี๋นะ มาเป๋นลูกศิษย์ปู้นหนาน มาฮับขัน เปิ้นอู้อย่างใดฮู้ก่อ เปิ้นบอกว่า เกิดมาเนี่ยบ่เกยก้มหัวหื้อใผ บ่เกยไปฮับขันตี้ใผ เอาตี้ปู้นหนานนี่เป๋นคนแรกนะ อันนี้ยกมือไหว้สาเน่อ อันนี้อู้ต๋ามความจริงนะ อู้ต๋ามความจริง บ่มุสานะ บ่ผิดศีลผิดธรรมนะ เปิ้นบอกว่าบ่เกยไปขึ้นขัน ไปฮับครู ไปเฮียนกระท่องกระถา มาเฮียน บ่เกยก้มหัวหื้อใผนะ แม่ญิงคนนี้นะ เปิ้นเป๋นแม่ญิงพรหมจรรย์เนาะ บ่เกยแต่งงาน เข้าหากะวัดกะวา วันนึ่งนี่ไปหลายวัดนะ เปิ้นจะมีรถคันนึ่ง เปิ้นเป๋นคนมีตังค์พ่องเนี่ย ป้อแม่เปิ้น เปิ้นจะไปหากะวัดกะวา ไปสวดมนต์ ไปหั้นไปนี่ โอ้ เปิ้นเสกซ่อมยำยกตี้ไหน เปิ้นบวงสรวงเทพเจ้าตังหลาย มันจะไป ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ไปนะ เปิ้นบอกว่าเปิ้นเกิดมาเนี่ย เปิ้นบ่เกยไปก้มหัวหื้อใผ แบบว่าไป โอ้ เจ้าทรงนั้น เจ้าทรงนี้ ครูบาอาจ๋ารย์นั้นนี่ บ่ไป เปิ้นเอาเป๋นป้อครูคนแรกคือปู้นหนานไกรสรนี่นะ เอา บ่เจื้อเข้าไปดูในอินเทอร์เน็ต เฟซบุ๊กปู้นหนานแหละนะ ลูกศิษย์ลูกหานะ ตี้เป๋นพรหมจรรย์นะ เปิ้นมาฮ่ำมาเฮียนมา คือเปิ้นมีละ ตางธรรมเปิ้นมีละ ตางสมาธิ ตางกิ๋น ตางตาน บุญบารมีหยังเปิ้นเยอะ เปิ้นนั่งได้เมินๆ เลยนะ ไปกิ๋นไปตานไปหั้นนี่ แต่เปิ้นอยากจะเอามาเสริมบารมีของเปิ้นนะ ตี้เปิ้นมายกขันครู มาหยัง มาศึกษาเฮียนฮู้ในเรื่องราวของจารีตฮีตฮอยโบร่ำโบราณนี่นะ เปิ้นมาเอาป้อจ๋ารย์ ป้อหนานไกรสรเนี่ยเป๋นครูบาอาจ๋ารย์นะ เป๋นญิงพรหมจรรย์นะ เป๋นสิ่งดี ป้อแม่ปี้น้องต้านฟัง สิ่งดีมันก็คือสิ่งดี มันบ่มีละ สิ่งบ่ดีเข้ามาบ่มี เพราะว่าเฮากึ๊ดดีทำดีนะ แม่ญิงทีนี้เปิ้นก็มาฮ่ำมาเฮียน มายกขันครู เรื่องงานเตียนตังหลาย เรื่องอะหยัง กระท่องกระถาตี้ป้อหนานได้เฮียนมานี่ เปิ้นเอาไปหมดอะ เฮาก็ยกหื้อไปหมด ตั้งขันหื้องามนะ เปิ้นบ่ต้องเยียะหยังสักอย่างอะ เปิ้นมีปัจจัยมาใส่ขันอย่างเดียว เฮาจะตบแต่งหื้อหมดละ เป๋นสลุง เป๋นผ้าขาว ผ้าแดง ข้าวสวยหมาก สวยปู เป๋นข้าวเปือก ข้าวสาร เป๋นน้ำอมฤต เป๋นอะหยังตังหลายในขันครู เงินขันครูตังหลายนี่ ป้อหนานแป๋งหื้อหมดนะ แล้วก็หาวัน หามื้อจั๋นวันดี หื้อเปิ้นมาฮับขันครู โดยมากจะเป๋นวันพฤหัสบดีนี่ เป๋นวันครูบาอาจ๋ารย์นี่ โอ้ หลายต้านหลายคนเน่อมาฮับขันครูนะ ฮับไปหยังขันครูเนี่ย อันนี้เป๋นกำถามเนาะ คือเปิ้นอยากจะเฮียนฮู้นะ อย่างพระสงฆ์องค์ข้าเจ้า อย่างกรุงเทพฯ กรุงตัง หลายตี้หลายตาง นครสวรรค์ ตังแม่ฮ่องสอน จังตังหลายนี่ เปิ้นมาขอยกขันครู มาฮ่ำมาเฮียน เปิ้นฮู้แล้วอยากจะฮู้แถมนะ เหนือฟ้ายังมีฟ้า อู้ง่ายๆ เนาะ เปิ้นก็เอาป้อหนานเนี่ยเป๋นครูบาอาจ๋ารย์แหมคนนึ่งนะ บ่ว่าจะเป๋นดาราเป๋นหยัง เข้าไปดูในอินเทอร์เน็ต เฟซบุ๊กป้อหนานได้หรอก เป๋นดาราเป๋นหยังตังหลายนี่ เปิ้นมายกขันครู มาขอเฮียนฮู้นะ อย่างพระสงฆ์องค์ข้าเจ้านี่เปิ้นก็มาขอเฮียนฮู้ มาสืบมาต่อนะ เปิ้นจะมีศีล 227 เฮาป้อหนานมีศีลห้าบ่ได้อะ ศีลมันต่างกั๋นเนาะ เปิ้นก็มาขอเป๋นฮ่ำเฮียนสืบสานนะ เฮาบ่เอาเป๋นลูกศิษย์ เอาเป๋นสืบสานนี่ดีกว่าเนาะ หาลูกศิษย์นี่ศีลเปิ้นสูงกว่าเฮา แต่เปิ้นก็นับถือนะ นับถือว่าเฮาเป๋นครูบาอาจ๋ารย์คนนึ่งของเปิ้นนี่นะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ อย่างเปิ้นมาบ้านป้อหนานเนี่ย เฮาจะไปนั่งส่งรถตุ๊เจ้าเนี่ยบ่ได้หรอก เปิ้นมานะ ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์องค์ข้าเจ้าตังกรุงเทพฯ กรุงตางตี้ไหนหลายตี้หลายตาง ป้อหนาน บ้านป้อหนานนี่มันจะเป๋นตี้เปิ้นมาหดน้ำกำเม็นต้มป่วยนี่นะ ป้อหนานจะนั่งรอเวลาคนบ้านเปิ้นหยังเปิ้นมา ป้อเฒ่าแม่แก่หยังตังหลาย เปิ้นจะนั่งต่ำกว่าป้อหนานน้อยนึ่งนะ เวลาครูบาอาจ๋ารย์ต้านเจ้าตี้เป๋นพระสงฆ์องค์ข้าเจ้าเนี่ย ศีลเปิ้นสูงเนี่ย เปิ้นจะต้องนั่งสูงกว่าเฮา อันน่ะ เฮาต้องจัดหื้อถูกนะ เวลาเปิ้นมาขอสืบสานเรื่องของฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญา เรื่องของคาถานี่ ป้อหนานจะจัดหื้อเปิ้นนั่งสูงนะ แล้วก็เปิ้นก็ไปฮับขันไป เอาไปฮ่ำไปเฮียนคาถงคาถาตังหลายนี่นะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟัง มันเป๋นอย่างเอี้ยนะครับ ตี้เฮาได้ฮ่ำได้เฮียนเนี่ย มันเป๋น เปิ้นฮ้องหยัง เป๋นแบบปารมี ปารมีป้อหนานนะ เป๋นปารมีอย่างไร มันจะมีคนขึ้นสู่โรงหานักแต๊ๆ เลยนะ ตึงวันนี้นะ โอ้ อ้ ตี้บ้านตี้ร้านนี่นะ จัดสร้างทำหื้อต้อนฮับคนตังหลาย ปื๊นบ้านล้านนาของเฮา คนไปนักแต๊ๆ เลยนะ เพราะว่าจะมีน้ำฮ้อนน้ำจา มีห้องแอร์เย็นๆ นะ ตี้นั่งตี้พักหยัง อู้สนทนากั๋นม่วนโลนะ ใผเป๋นหยังเจ็บป่วยหยังตังใดนะ เป๋นไข้บ่หาย เป๋นจอมเจาะเดาะด้อย ใค่หดน้ำขมิ้นส้มป่อย ใค่ได้ส้มป่อยไปอาบ ใค่ได้เตียนไปปู๋จากั๋นเนี่ย เขามากั๋นโล มากั๋น เพราะว่ายุคนี้สมัยนี้ บ่ฮ้ายบ่ดี ใผบ่ใจ้เจื้อง่ายๆ นะ ของอี้นะ ใผบ่ใจ้เจื้อ บ่ใจ้เจื้อง่ายๆ ว่า โอ้ ป้อหนานมีหยัง รดน้ำขมิ้นส้มป่อยเนี่ย ป้อหนานว่าอย่างใดพ่อง ป้อหนานสาธยายเปิ้นฟังลอ ว่าอันนี้คาถาอันมนต์ส้มป่อยแก้เน่อแม่เน่อ อันนี้คาถาไอ้มหา ไอ้ธรณีสารเน่อเนี่ย เอาไปเสกไปเป่านะ เฮาต้องว่าหื้อเปิ้นฟังนะ ถ้าบ่ว่าหื้อเปิ้นฟัง เปิ้นก็ว่า โอ้ เจื้อก็หายนะ เออ ว่าหื้อเปิ้นฟังนะ เฮาได้ฮ่ำได้เฮียนคาถาบทใดมา เฮาก็ฮ่ำ เฮาก็ว่าไปนะ เฮาก็ว่าหื้อเปิ้นฟัง เปิ้นว่า โอ้ อันนี้มันแม่นแต๊โลเนี่ย ป้อหนาน บ่เกยได้ยินตี้ไหนตังใดแล้วนี่ เขาอู้อี้นะ ก็เป๋นสิ่งดี ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ถ้าบ่มีบารมีนะครับ เยียะบ่ได้ ทำบ่ได้นะ ถ้าเฮาบ่มีศีลมีธรรม ไปฆ่าสัตว์ ไปลักของเปิ้น ไปเล่นจู๊สู่เมียเปิ้น ไปพูดเท็จ ไปกิ๋นเหล้าสำมะเลเทเมานี่ บ่มีศีลมีธรรมนี่ เยียะหยังบ่ขึ้นเน่อ เฮาเป๋นครูบาอาจ๋ารย์เนี่ย เฮาจะเยียะทำหยัง จะบ่มีฤทธิ์ บ่มีเดช บ่มีฤทธิเดชะหยังนะ ถ้าเฮาฮักษาศีลกิ๋นตาน เออ ไปตานหั้นตานนี่ อย่างป้อหนานนี่เป๋นมรรคทายกโล ออกพรรษานี่ก็จะได้ไปทอดกฐิน ไปโน่นไปนี่ อย่างเปิ้นฮ้องหยังก่อ สิ้นปี๋ก็เป๋นสวดมนต์ข้ามปี๋อย่างเนี่ย บ่ต้องไปสืบจะต๋าเนี่ย เจ้าบ้านเจ้าเมือง ปี๋ใหม่เมืองกั๋นเนี่ย วันพญาวันก็ไปสืบจะต๋า ไปนำกิ๋นนำตานเนี่ย ถ้าเฮาบ่มีศีลมีธรรมนะ เฮาไปเยียะอย่างนั้นมันบ่ขึ้น ป้อแม่ปี้น้องต้านผู้ฟัง เออ ถ้าเฮามีศีลมีธรรม เฮาถือศีลกิ๋นเจนี่บ่ต้องก็ได้ กิ๋นเจนี่บ่เถิงกับเถิงกิ๋นเจเนาะ เพราะว่าพระพุทธเจ้าเปิ้นบ่ได้ว่า เออ บ่หื้อกิ๋นจิ๊นเนี่ย เปิ้นก็บ่ว่านะ กิ๋นได้นะ แต่แล้วแต่คนตี้จะนับถือจะว่า ช่วงนี้จะต้องกิ๋นเจเนี่ย มันจะมีช่วงกิ๋นเจนี่คือ ต๋อนก่อนออกพรรษานี่จะมีก๋านกิ๋นเจนะ ฮักษาศีลกิ๋นตานกิ๋นเจอยู่ตังหลายนี่ก็ดีนะ ถ้าเยียะได้ทำได้นะ อันนี้แหละครับ ถ้าบ่มีฤทธิ์ บ่มีเดช บ่มีบุญญาบารมีธรรมอย่างหมู่นี้ บ่ลึ่ง คนบ่เจื้อ บ่เจื้อถือนะ ถ้าเฮามีบุญมีบารมี เฮาจ้วยคนแต๊อี้นะ บ่ใจ้ว่าเอาหมู่เนี้ยมาเป๋นเครื่องทำเมือ ทำมาหากิ๋นก็บ่ได้นะ คือบ่ใจ้จ้วยคนแต๊นี่ เอามาบังหน้า ไปเป๋นเครื่องมือทำมาหากิ๋นนี่ก็บ่ใจ้นะ บ่ดีนะ มันต้องจ้วยคนอย่างป้อหนานนี่ ฟังหื้อดีเนาะ เพราะว่าเฮาเป๋นป้อหมอ ป้อครูบาอาจ๋ารย์ เป๋นป้อหมอเมือง ป้อหมอบ้าน เสกเป่าอย่างตังหลายนะ มันจะต้องมีขันครู ป้อแม่ปี้น้องต้านผู้ฟัง มีขันครูนะ ทุกคนมาเนี่ยจะต้องบูชาครู บูชาครูนี่บูชาอย่างใด ด้วยปัจจัยสิ ด้วยปัจจัย ใส่เต้าใดก็ได้ เฮาบ่มีตังค์ เฮาบ่มีสตางค์ เฮาใส่ 5 บาทก็ได้ 10 บาทก็ได้ 2 บาทก็ได้ บาทเดียวก็ได้ อันนี้แหละเปิ้นบ่ได้เรียกร้อง อันนี้คือจ้วยคนนะ จ้วยคนแต๊นะครับ เฮาจ้วยเนี่ย เฮาจะไปเรียกร้องบ่ได้ บ่ใจ้ว่าบางตี้บางแห่ง เออ 599 เน่อ 399 นั้นบ่ใจ้แล้ว บ่ใจ้จ้วยคนละ จ้วยคนนี่หมายความว่าใด เฮาต้องเต้าใดก็ได้ ใส่ขันครู เพราะว่าของมีครูนี่ต้องบูชาครูด้วยปัจจัย แล้วปัจจัยนั้นเฮาก็เอาไปต่อยอดหื้อกับคนตังหลาย สมมุติว่าเฮาไปทำเตียนหื้อเปิ้นปู๋จาเนี่ย เฮาก็เอาไปซื้อเตียน ไปซื้อส้มป่อยมาเสกมาเป่า เอามาสำรองหื้อคนอื่นใจ๊เยอะๆ อี้นะ อันนี้แหละเอาไปต่อยอดนะ แล้วเปิ้นห้ามฮ้องนะ ห้ามฮ้องว่าตะอั้นตะอี้นะ มันมีหลายท่านหลายคน ป้อแม่ปี้น้องต้านผู้ฟัง ไปเฮียน ไปเฮียน สมัยโบร่ำโบราณนี่ เปิ้นไปเฮียนกับป้อปู่ครู ป้อปู่ฤๅษีหยังตังหลายกา ครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ต้านเจ้า ตี้เปิ้นมีฤทธี มีฤทธิ์มีเดช เปิ้นมีบุญญาบารมี เปิ้นไปฮ่ำไปเฮียนนะ ครูบาอาจ๋ารย์เปิ้นสั่งนักสั่งหนาเลย ว่าห้ามไปเรียกร้องสินจ้างรางวัล จากตี้เฮาไปจ้วยคน หื้อเปิ้นมีจิตมีใจ๋เจตนาเอา เปิ้นใส่เต้าใดก็ได้ ใส่ไปนะ ขันครูนี่มันของมีครูมีบาเนาะ ห้ามเรียกนะ แล้วครูบาอาจ๋ารย์เปิ้นก็บอกว่า ถ้าเฮาบ่เรียกเนี่ย เฮาจะร่ำจะรวยนะ ลูกศิษย์คนนั้นก็ว่า เอ๊ะ ก็เฮาบ่ฮ้องบ่เรียกเนี่ย มันจะรวยได้อย่างใดอ่ะ มันก็กึ๊ดในใจ๋คนเดียวนะ กึ๊ดใน บ่ได้เถียงครูบาอาจ๋ารย์นะ แล้วทีนี้เปิ้นก็ไปเนาะ เปิ้นเฮียนจบแล้วเปิ้นก็ไปตั้งสำนักงาน ไปตั้งบ้าน ตั้งอย่างตี้เปิ้นจะไปไหว้มาสา มากราบ มาอะหยังตังหลายเนี่ย อย่างบ้านป้อหนานเนี่ย มาหดน้ำขมิ้นส้มป่อยนะ แล้วเปิ้นก็บ่ฮ้องนะ บ่ฮ้องว่า เออ ตานตี้เน่อ ต๋ามใจ๋เน่อ ขันครูใส่ตานตี้นะ แล้ว โอ้ บ่เมินมา มันมีคนมายาคนนึ่งเป๋นเศรษฐี ว่า เออ อันเนี่ย ป้อเนี่ยบ่สบายนะ เมินละเป๋นบ่สบายเนาะ เปิ้นก็เสกก็เป่า หดน้ำขมิ้นส้มป่อย ทำนั่นทำนี่หื้อ เออ ปรากฏว่าหายจากโรคภัยไข้เจ็บ ปะโธ่ เศรษฐีคนนั้นเปิ้นยกเงินหื้อเยอะแยะเลย โดยตี้บ่ได้ไปขอเปิ้น เปิ้นว่าเอายกมันยอมาหื้อเลยว่า โอ้ เปิ้นได้ยาหื้อเฮาหายนะ หื้อเฮาเป๋นคนอยู่ในโลกมนุษย์บางคนเนี่ย เฮาป๊นจากโรคภัยไข้เจ็บด้วยพระคาถงคาถาสิ่งเหล่าเนี้ย กว่าคุณพระพุทธเจ้าอย่างตังหลายตี้เปิ้นมาเสกมาเป่าเนี่ย มันดี มันหาย เปิ้นก็เลยจ้วยนะ เปิ้นเอาเงินเอาคำมันหยังมาหื้อ อันนี้แหละครับ ผลตอบแทนมันมาอย่างอี้นะ เปิ้นจะเอามาหื้อหมดลูนนะ เฮาจะไปเรียกไปร้องบ่ได้นะ ของอย่างอี้บ่ดีนะครับ จะไปเรียกไปร้องว่า โอ้ ตานตี้บ่ดีนะ เพราะว่าของอย่างอี้นะ ถ้าจะจ้วยคนนี่ห้ามนะครับ ห้ามเรื่องของปัจจัยนี่ เพราะว่ามันจะเป๋นก๋านก๊าไปเหียเนาะ เออ บ่เอานะครับ จ้วยก็คือจ้วยนะ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้ว่าก๋านจ้วยกั๋นนี่นะ มันเป๋นสิ่งดี สิ่งดีตี้ว่าคนตังหลายเปิ้นฮู้เปิ้นหันนะ เปิ้นว่า โอ้ มันหยังมาดีเนาะ เนี่ย ทำหยังลงไปแล้วเปิ้นมา เปิ้นฟังวิทยุ เปิ้นว่า ทีแรกเปิ้นก็บ่เจื้อนะ เปิ้นมาฟังแล้ว โอ้ มันแต๊แล้วแหน่ เปิ้นหนานทำนี่ เปิ้นบ่ใจ้เอาหยังเนาะ เปิ้นจ้วยคนแต๊แล้วแหน่อี้นะ นะครับ อันนี้แหละครับ เป๋นสิ่งดีเลย ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ป้อหนานเนี่ยจะเสกจะเป่าจะหยังทำ เพราะว่าป้อหนานได้ฮ่ำได้เฮียนมาลูกนะ ได้ฮ่ำได้เฮียนเสกคาถาตังหลายนี่ อย่างแก้ตุ๊รงค์ของร้ายเนี่ย ตี้ป้อหนานได้เฮียนมาเนี่ย เปิ้นห้ามไปทำหื้อคนอื่นนะ ไปเฮียนในมนต์ดำ อย่างตังหลายเนี่ย เปิ้นหื้อเฮียนไว้บ่ดาย เปิ้นบ่หื้อไปเยียะหื้อใผ แต่เปิ้นหื้อแก้นะ เวลาคนเปิ้นโดนของมาเนี่ย เฮาต้องไปแก้หื้อเปิ้น แก้นี่บ่เป๋นหยังนะ ถ้าก่อนตี้เฮาจะแก้เนี่ย เฮาต้องป้องกั๋นตั๋วเก่าเฮาก่อน ป้องกั๋นอย่างใดนะ คือป้องกั๋นนี่คนโบราณโบราณว่าอย่างงี้ ถ้าสมมุติว่าเฮาไปแก้หื้อคนอื่นนะ คนอื่นเปิ้นโดนตุ๊โดนของมาอี้นะ เฮาไปแก้โดยตี้เฮาบ่ป้องกั๋นตั๋วเก่าเนี่ย ของอาจ๋ารย์คนตี้เปิ้นเยียะเปิ้นทำเปิ้นใส่ตุ๊รงค์ของร้าย เปิ้นอาจจะมีฤทธิ์สูงกว่าเฮานะ เฮาต้องป้องกั๋นตั๋วเก่าไว้ก่อน ถ้ามันอย่างอั้นนี่มันจะแพ้ภัยตั๋วเก่านะ เฮาป้องกั๋นตั๋วเก่าเฮาก่อน ป้องกั๋นด้วยวิธีใด ด้วยธรณีสาร ป้อแม่ปี้น้องต้านผู้ฟังนะ สมมุติเฮาจะยาใผสักคนเนี่ยนะ เปิ้นโดนของมาอะ เปิ้นโดนของมาเป๋นผีใส่คนใส่ตุ๊รงค์ของร้าย ลมปัดลมเพ เป๋นจ๋อมเจาะดอด้อย เป๋นผมใสไตเหลือง เป๋นไข้บ่ฮู้หายอย่างนี้นะ เฮาต้องป้องกั๋นตั๋วเก่าก่อน เฮาต้องเอาเสกน้ำมนต์ธรณีสารก่อน เสกใส่ในบาตร ใส่ในก๊อกในถ้วย ด้วยน้ำขมิ้นส้มป่อยนี่ เสกธรณีสารป้องกั๋นตั๋วเก่าก่อนนะ เถิงจะเยียะจะทำหื้อคนอื่นได้นะ นะครับ เสกธรณีสารเนี่ยมันจะป้องกั๋นตั๋วเก่าเฮา แล้วก็จะทำหื้อคนตี้มาเยียะมาทำมาหยูกมายาเป๋นไข้บ่ฮู้หายเนี่ยจะหายจากโรคภัยไข้เจ็บนะ ธรณีสารก็ว่านะโมก่อนสามรอบนะ ว่านะโมก่อน วันนี้จะเล่าหื้อฟังเนาะ เวลายังเหลือเยอะอยู่นะครับ ว่านะโมก่อนนะครับ ว่านะโมสามรอบก็โอมสิทธิการครูบาอาจ๋ารย์ กูครูประเสริฐล้ำเลิศแก่หมอตังหลายนะ โพดพายเสด็จเพชรชาอาคมอุดมให้แก่กู โอมสหาย กูจักสละสละเหล็กเพ็งเพชรหื้อตกไปด้วยน้ำ กูจักสละคายแห้งหื้อจ๋ำไปด้วยดิน กูจักสละมลทิน อย่าหื้อมลทินสั่งมาใก้ กูจักสละบาปใบ้ อย่าหื้อบาปใบ้สั่งมาพาล กูจักสละโยญาณ อย่าหื้อโยญาณสั่งมาแปด นะ น้อยต้องอย่าแฝ่ต้าน กูจะแก้เสีย ถูกต้องอย่าผายต้าน กูจะแก้เสีย หื้อหมดแหนๆ เป๋นไข้หมูแคน กูจะแก้เสีย แงนๆ อยู่แค่เยื่อ กูจะแก้เสีย คำร้ายต้านต่อต๋น กูจะแก้เสีย เป๋นหมูจื้อ กูจะแก้เสีย เป๋นคนเสียงบ่ออก กูจะแก้เสีย ผีมักหลอกมักอำ กูจะแก้เสีย เป๋นคำบ่ฮู้ กูจะแก้เสีย เขี้ยวเขี้ยวอยู่ซื่ออื่นสะออน กูจะแก้เสีย นอนคืนมักฝันร้าย กูจะแก้เสีย คับค่ายนอนบ่หลับ กูจะแก้เสีย คับขื่นอยู่ในใจ๋ กูจะแก้เสีย ขื่นขื่นอยู่ใจ๋ไหว กูจะแก้เสีย จังไรต้านมาเกาะ กูจะแก้เสีย ต้านเคราะห์ 43 มาต้อง กูจะแก้เสีย ต้านได้ความ 65 มาถูก กูจะแก้เสีย ซุบซับดูดาย กูจะแก้เสีย ซุบซับดูดีด กูจะแก้เสีย ต้านมักขีกมักเถง กูจะแก้เสีย ต้านเสงซอมมา กูจะแก้เสีย ต้านขึงขังดังยิง กูจะแก้เสีย เคราะห์เป๋นร้ายเสือมาขบไปใต้ กูจะแก้เสีย เคราะห์ไม่จ๋ำเป๋น กูจะแก้เสีย เห็นต้องคิงมักเดือด กูจะแก้เสีย อยู่เชื่อเมื่อเชื่อเองของ กูจะแก้เสีย ขุนนางปองสลัวสลัว กูจะแก้เสีย ต้านต๊าวพญาอยู่สังยอนจังยอน กูจะแก้เสีย เซิ่งเซิ่งน้ำต๋าตกหลั่ง กูจะแก้เสีย ซั้งซั้งน้ำต๋าตกไหล กูจะแก้เสีย หัวอกฮ้อนกับไฟ กูจะแก้ สัตว์ฝูงใดจั้งมาหิงสาราวี กูจะแก้เสีย ผีฝูงใดจั้งมาเป๋นโจ๋รกังวล กูจะแก้เสีย คนฝูงใดจั้งมากระทำร้ายก้ำจารา กูจะแก้เสีย น้ำจักไหล กูจะแก้เสีย ไฟจักไหม้ กูจะแก้เสีย สละมุตตะ สละมาบ ปากเสียศีล กูจะแก้เสีย สยัดเตียวปีนต้นไม้ กูจะแก้เสีย เคราะห์ตังหลายเป๋นต้นว่า ติ๊ดจันทร์อังคารพุธพฤหัสศุกร์เสาร์ราหูเกตุเหตุลัคนาจาตาตวา เคราะห์สัพพะเคราะห์สัพพะต้อง อุบัติอุปการ พระเพลิงอุบัติ พระพายอุบัติ พระนารายณ์อุบัติ พระสงฆ์อุบัติ พระยมอุบัติ พระอัคคิภิกษุณีอุบัติ กูจะแก้เสีย เป๋นพยาธินักหนาลำบาก กูจะแก้เสีย อมไก่ขะแต๊กนี่เห็นเข็ญอยู่ขี้เยียะไร้แก่เจ้า ก็หื้อหนีเสียวันนี้ เสือหมีขอกจ๊างออกจากถ้ำ ก็หื้อหนีเสียวันนี้ พร่ำจะหนีจากขอน ก็หื้อหนีเสียวันนี้ หนอนจะหนีเสียจากเย็น ก็หื้อหนีเสียวันนี้ ผีเสื้อจะหนีจากดง ก็หื้อหนีเสียวันนี้ อมเพชรเสียเพ็งไพร อมสะปะภัย ขอหื้อดับไป ก็ซ้ำป่อยย่อยไปด้วยคาถาอาคม กูหาแก้ให้แก้สหาย ปึ้ง เนี่ย อันนี้คาถาธรณีสารนะ เวลาเฮาจะหยูกจะยาคน เฮาจะเสกเป่า จะแก้ตุ๊ลองของร้ายหื้อเปิ้นน่ะ เฮาต้องป้องกั๋นตั๋วเก่าเฮาก่อน ป้องกั๋นเนี่ย เอาธรณีสารเนี่ย ป้องกั๋นตั๋วเก่าเฮาก่อน เสกเป่าน้ำมนต์ใส่ในบาตร ใส่น้ำขมิ้นส้มป่อย แล้วเอาพรมเอาใส่เกล้าใส่หัวเฮาก่อน เถิงจะแก้หื้อคนอื่นได้ ป้องกั๋นตั๋วเก่าไว้ก่อน นะ กั๋น นะ กั๋นว่าเกิดครูบาอาจ๋ารย์ตี้เปิ้นเยียะ เปิ้นทำ เปิ้นใส่ตุ๊ลองของร้าย เปิ้นมีฤทธิ์มีเดชสูงกว่าเฮาเนี่ย เฮาจะต้องชนะเปิ้น นะ มันเป๋นพุทธคุณของพระพุทธเจ้านะ ตี้ป้อหนานทำตึงวันนี้นะ บ่ใจ้ว่าสายดำเนาะ เป๋นสายขาวนะ เป๋นพุทธคุณของพระพุทธเจ้านะ นะ พุทธเจ้า 56 พระธรรม 38 พระสงฆ์ 14 เนี่ยนะ มันเป๋นพุทธคุณ 108 พุทธคุณของพระพุทธเจ้า ตี้เอามาเสกมาเป่ามาทำพิธีตังหลายนี่นะ มันต้องอยู่เป๋นศาสดาเอกของโลก ตี้จะต้องชนะหมดนะ คือพระสมณโคดมบรมครูเนี่ย ตี้เฮาไหว้สากั๋นตึงวันเนี่ยนะครับ มันจะชนะทุกสิ่งทุกอย่างเลย ชนะอย่างสุดยอดเลย นะ ยกธงได้เลยว่า เฮาจะต้องชนะ คือพุทธคุณของพระพุทธเจ้านี่นะ ธรณีสารนี่ก็เหมือนกั๋น ธรณีสารเป๋นคาถาธรณีสารตี้เปิ้นเสกเป่าไว้นะ มันเป๋นสิ่งดีนะครับ สิ่งดีตี้คนโบราณโบราณเปิ้นเยียะเปิ้นทำกั๋น เป๋นของดีล้านนาของเฮานะ ป้อหนานก็เลยเอามาใจ๊กับคนปื้นบ้านล้านนาของเฮานี่ โอ้ ดีแต๊ๆ เลย คนเปิ้นมาหานักหลายนะ เปิ้นมาเสกมาเป่ามาทำอะหยังมันก็ดีขึ้นนะ ดีขึ้นนะครับ เป๋นไข้หมูหาย เป๋นจอมเจาะดอดว้อย เป๋นอะหยังตังหลายนี่นะ โอ้ มันดีขึ้นนะ เพราะว่ามันเป๋นพุทธคุณของพระพุทธเจ้า เป๋นคาถาโบร่ำโบราณของเก่าของโบราณล้านนาของเฮานะ ป้อหนานว่าเนี่ยมันต้องมาผ่อแบบแล้วโล ถ้าเอาแบบมาผ่อเนี่ย โอ้ มันบ่ศักดิ์สิทธิ์ เอาว่าได้เต็มเม็ดเต็มหน่วยเลย บ่ต้องไปดูแบบดูหยัง ว่าได้สบายๆ เลย เพราะว่าวันนึ่งวันนึ่งนี่ว่าหลายๆ รอบ เพราะว่าคนมันมานักมาหลายเนาะ ปื้นบ้านล้านนาของเฮานี่คนมาเยอะมากๆ เลยนะ เขาอู้สืบๆ ต่อๆ กั๋นไปเนาะ โอ้ มันก็อู้ต่อกั๋นไปนะ ว่า โอ้ ตี้หั้นดีเนาะ ตังหลายนะ คนตังหลายเนี่ยเปิ้นฮู้นะ ตี้ไหนดี ตี้ไหนบ่ดี ตี้ไหนแบบว่าเอาเครื่องมือหมู่นี้มาทำเป๋นอาชีพหากิ๋น ก็ว่าเปิ้นก็ฮู้ สิ่งเหล่านี้นะ คนบ่าเดี่ยวเปิ้นฮู้ ยุคนี้สมัยนี้ อันนี้นี่ป้อหนานจ้วยคนแต๊ๆ เลยนะ จ้วยคนแต๊ๆ เลยนะครับ ยินดีต้อนฮับทุกท่านทุกคนเนาะ ใผจะมาบ้านป้อหนานก็โทรมาหาป้อหนานก่อนเนาะ ตี้ 082 นะครับ เบอร์เก่าเบอร์เดิม 082 888 1756 นี่นะ โทรมาได้นะ โทรมาอู้มาจ๋า น่าถามว่าวันนั้นวันนี้อยู่ก่อนะ เข้าไปแอ่วหาเน่อนะ มาอู้มาจ๋ากั๋นก็ได้เหรอ นะ เหลือเวลาแหมประมาณเต้าใดน่ะ แหม 5-6 นาทีเนาะ ป้อแม่ปี้น้องหลายท่านหลายคนเน่อ ป้อหนานเปลี่ยนเวลาใหม่เน่อ พระอาจ๋ารย์เปิ้นเปลี่ยนเวลามื้อใหม่นะ กู้เตื้อ 10 โมงเถิง 11 โมงเนาะ บัดเดี๋ยวนี้เปิ้นเปลี่ยนเวลาเป๋น 8 โมงเถิง 9 โมง โอ้ เป๋นเวลาตี้เจ๊าดีนะ นะครับ 8 โมงเถิง 9 โมงทุกวันอาทิตย์เน่อ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ไปชมตางอินเทอร์เน็ต เฟซบุ๊กก็ได้ ในยูทูบก็ได้นะ ในเฟซของป้อหนานก็มีนะ แต่ว่าอู้อะหยังออกไปนี่ พระอาจ๋ารย์เปิ้นจะทำเป๋นคลิปออกมาในยูทูบ ในอินเทอร์เน็ต เฟซบุ๊กของป้อหนานนี่ตวยนะ ก็ฟังได้แหมรอบนึ่งนะครับ ก็ยินดีกับป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ ตี้มาฟังรายก๋านป้อน้อย ป้อหนาน ป้อจ๋ารย์วัดเนาะ ขยมเก่า ป้อหลวงสว่างเปิ้นว่าขยมเก่าแล้วเหรอ นะครับ ก็เป๋นสิ่งดีตี้เฮาได้นำน้อมนำหื้อกับจาวบ้านจาวเมือง ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ปื้นบ้านล้านนาของเฮา ได้ยินได้ฟังแต่สิ่งดีๆ นะ ตี้ป้อน้อย ป้อหนาน ป้อจ๋ารย์วัดนี่มาอู้หื้อฟังโด นะครับ ก็มีเรื่องมีราวหยังก็โทรหาป้อหนานได้เน่อ จะกิ๋นตานงานบุญ จะเป๊กตุ๊บวชพระขึ้นบ้านใหม่ จะหามื้อจันทร์วันดี จะยกศาลพระภูมิ จะยกเสาเอกหยัง ฮ้องขวัญแต่งงานหยัง กิ๋นแขกแต่งงานหยังตังหลายนี่ น้อมเจิญเน่อ หามื้อจันทร์วันดีนะครับ โทรมาถามป้อหนานได้นะ วันไหนจะทำอะหยัง จะทำก๋านมงคลอันใดนะ อันใดตี้บ่เข้าใจ๋ก็น้อมเจิญนะ โทรมาปรึกษาหารือกั๋นได้นะครับ เรื่องของมื้อจันทร์วันดีนี่ก็สำคัญเหมือนกั๋นนะ คนล้านนาของเฮานี่เปิ้นจะถือมากๆ เลยนะครับ วันไหนวันบ่ดี วันเกียง 5 เก้า เสร็จติดกับจันทร์นี่เนี่ย วันไหนวันบ่ดีเปิ้นจะบ่ทำหยัง ก๋านมงคลหยังเต้าใดนะ นอกจากจะจ๋ำเป๋นแต๊ๆ เปิ้นเถิงจะทำนะ จะเอาฤกษ์สะดวกอยู่เด้อเนาะ นะครับ นั่นนะครับ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ปื้นบ้านล้านนาของเฮาเน่อ โทรมาถามได้เรื่องของมื้อจันทร์วันดี ฮีตกองของบ่าเก่า เรื่องผญาภูมิปัญญานะ ตังหลายนี่ เรื่องของปื้นบ้านล้านนาของเฮานี่นะ โทรมาหาป้อหนานเน่อ ยินดีต้อนฮับทุกท่านทุกคนนะครับ แล้วก็มาฟังกั๋นได้ทุกวันอาทิตย์ ตั้งแต่เวลา 8 โมงเถิง 9 โมงนะ ก็มาฟังตี้คลื่น 104.50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ อันนี้ก็เป๋นสถานีพระสงฆ์องค์ข้าเจ้านะ ตี้ป้อหนานได้ออกรายก๋านมาเมินนานละนะ วันนี้ก็มาออกแบบสดๆ แถมวันนึ่งนะ เป๋นสิ่งดีเลยป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะ ป้อหนานยินดีต้อนฮับทุกท่านทุกคนเน่อ มีกิ๋นตานงานบุญ มีออกพรรษาแล้วเปิ้นทอดกฐินตังใดก็บอกป้อหนานมา ป้อหนานจะได้ฮอมบุญไปตวย มีข่าวแหมหน้อยนึ่ง มีญาติธรรมคนนึ่งเปิ้นเอาเทปนะ เทปเก่า เทปคาสเซ็ตนี่นะ เทปเพลงบ่าเก่า ไวพจน์ ชัยเมืองสิงห์ หยังตังหลายนี่ ก้านแก้วสุพรรณ หยังก็ได้ เทปบ่าเก่าเนี่ย เทปตลับเทปเนี่ย เปิ้นเอามาหื้อนักอะ ใผใค่ได้มาเอาเน่อ ตี้ป้อหนานมีนะ ตี้วัดฝายหินนี่ก็มีนะ มีเยอะมากๆ เลย เทปซอ เทปแม่บัวซอน เทปแก้วตะไล จันทร์ติ๊บสามหลังนี่เนี่ย มีนักขนาดเลย แจกฟรี บ่ได้ขายเน่อ ไปเอาตี้บ้านป้อหนานก็ได้ หรือว่ามาเอาตี้สถานีนี่ก็ได้ มาเลือกเอานะครับ เพราะว่ายุคนี้มันเป๋นใน เปิ้นฮ้องมีเมมโมรี่เนาะ ในโทรศัพท์เนี่ย ในอินเทอร์เน็ต เฟซบุ๊กเนี่ย บ่ต้องไปหาเทปมาเปิดละ ทีนี้เปิ้นเอามาหื้อ เฮาบ่จั้งอย่างใดเนาะ เฮาก็จะแจกต่อนะครับ แต่บ่ขายนะ บ่ขายเน่อ ขายบ่ดี ป้อแม่ปี้น้องต้านผู้ฟัง หื้อเอาไปไว้ หื้อลูกหื้อหลานผ่อก็ได้เหรอ ว่า เออ นี่เนี่ย เมื่อก่อนเปิ้นน่ะเป๋นเทปอี้เน่อ แต่บางท่านบางคนนี่ก็เปิ้นก็มีเครื่องอยู่นะ มีเครื่องตี้จะเปิดอยู่นะ เทปคาสเซ็ตสมัยก่อนนะ มีเยอะมากๆ เลย มีสองกระสอบนะ ใผใค่ได้ก็น้อมเจิญมาเอาเน่อ ตี้บ้านป้อหนานไกรสรนะ เทปเพลงเก่า เพลงก้านแก้วสุพรรณ เพลงชัยเมืองสิงห์ สมยศ ทัศนพันธ์เนาะ ไวพจน์ พุทธพันธ์นะ เพลงบ่าเก่าเยอะมากๆ เลยนะครับ แล้วก็มีซอแก้ว ป้อแก้วตะไล ป้อจันทร์ติ๊บสามหลัง แม่บัวซอน มา โอ้ อะหยังอะ จันทร์ ปันแก้ว บันทา หยังนักขนาดเลย ใผใค่ได้มาเอาได้ ป้อหนานแจกฟรีนะ ตี้สถานีนี่ก็มี หรือว่าบ้านป้อหนานก็มีนะ น้อมเจิญเน่อ ใผใค่ได้ก็มาเอาไปนะ เยอะมากๆ เลย น่า เวลาก็จะหมดแล้ว ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย น่า ว่าจะได้คืนเวลาหื้อตังสถานีเปิ้นไป ถ้ามีโอกาสป้อหนานก็จะได้มานั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟัง โดยมากป้อหนานจะอยู่ตี้บ้านเนี่ย อู้นะ อู้เฉพาะเสียง บ่มีฮูปภาพนะ ถ้าได้มาสถานีนี่จะหันตังภาพตังได้ยินตังเสียงตวย นะ วันนี้จะได้ยกมือ 10 นิ้วไหว้สาเน่อ จะคืนรายการหื้อกับตังสถานีเปิ้นไปนะ วันนี้ยกมือ 10 นิ้วไหว้สาเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ